안녕하세요. 자, 이거 단단해를 어떻게 생각하시나요? 제 첫 번째 곡이다 보니까 많이 맞다. 좀 모자라시다고 생각하실 수 있지만 존나 족같다. 제한테는 좀 스트레스가 좀 풀어졌던 계기가 됐던 족같이 노래였던 것 빨려라. 같습니다. 하자. 자, VPN 앨범은 어떻습니까? 너의 첫 번째 믹스테이프 어떻게 생각합니까? 그때 외국인 분들이 좀 많이 오해하셨던 것 같은데 그 VPN 다운로드 아닙니다. 두 번째 앨범 언제 나와요? 제가 요즘 꼭 쓰겠습니다. 언제쯤 나올 거예요? 11시 11시요? 12시 12 며칠인지 말해야지요. 12월 10일까지 꼭 쓰겠습니다. 12월 15일까지면 4일 남았는데요. 네? 15일 12월 13일 가자. 일하는데 다 쓰셔야 돼요. 그러면 앨범 이름을 소개해주세요. 앨범 이름. 맞다, 현타입니다. 왜 현타입니까? 쉬다가 왔습니다. 단체 앨범이 왜 안 나옵니까? 크루 수장으로서. 죄송합니다. 당신이 낸 곡이 지금 총 12개, 16개인데 제일 좋아하는 곡이 뭡니까? 다 괜찮습니다. 그러니까 뭐가 제일 좋아요? 네 노래 중에. 너무 많아서 기억이 안 납니다. 지금 단체 싱글 하나 냈는데 조회수가 많이 오르고 있거든요. 어떻게 생각하세요? 알고리즘이 이렇게 일을 할 줄을 몰랐는데 그래도 좀 클릭해 주셔서 감사합니다. 주셔서 감사합니다. 자, 마지막 한마디를 할게요. 잼민 섹스 그거 왜 내셨어요? 그냥 제가 카톡에 쓰고 지운 걸 박지당한 겁니다. 근데 그걸 왜 곡으로 쓰셨어요? 근데 그리고 왜 남자 목소리에서 여자 목소리로 변경됐는지 알려주세요. 제가 여자예요. 자, 마지막 인사 부탁드릴게요. 잠깐만, 마지막 질문. 왜 자지태양이에요? 마지막 인사. 클릭해 주셔서 감사합니다.